question 일단 오른손 번쩍 들고 그러다니까 멈추는 방법을 알려줘. 돌아오는 갑자기 온몸 심장을 보여잡지만 여전히 멈추지 않아. 눈물을 마주친 순간 GPT Q&A 잠시 시간 내 감정 상태 뭘 가리오래 생각해 정답을 줘 나에게. 신경계 어쩌고 저쩌고 대체 왜 이래. 날 보면 이 컷 가만히 있어도 미쳐. 왜 나도 모르게 픽픽픽픽업 멈추질 않아 답답해. 잠깐 마셔 차가운 물을 Pick up can't you see you're the reason inside of me. Pick up can't you see you're the reason inside of me. 내 앞을 지나갈 때 두 번 결국 길 새어나왔어. 아닌 척 고개를 돌려 I don't need a doctor 네가 날 고쳐줬으면 해. 인사를 잠시도 해봤어. 긴장돼 나만의 오빠 마주친 순간부터 까먹어. Pick up what a mess my